오늘 드디어 우리 배돌이가 나옵니다. 어? 저 오늘 장난치면 안 돼. 장난치는 거 아니에요. 진짜. 아 기쁨을 표현하는 거예요. 아 제가 장난치겠어요. 여보 오늘 어때요 기분이? 나 무서워 죽겠어. 무서워? 나 새벽에 계속 울었어. 왜요? 무서워서? 어. 여보 아플까봐. 걱정하지 마. 수술 금방 끝나. 수술 시간 되게 짧고 어? 수술할 때는 안 아파. 그리고 수술이 끝나면 이제 회복할 때 조금 아프거든? 그때만 잘 관리해주면 돼. 오빠 태양절개에 대해서 아세요? 전문가세요? 뭘 이렇게 아는 척을 해 수술을. 나 맨장 수술 경험자야. 어? 선배님이라고. 걱정하지 마. 그거랑 이거랑 다른 거야? 아, 페돌이가 드디어 나옵니다. 아빠가 됐다. 여보. 왜요? 저 이제 곧 들어가는데 어때요? 왜 한숨을 쉬어? 너무 무서워. 무서워? 왜 무서워? 이거 봐봐. 벌써 이거부터 아파. 어, 근데 진짜 10개월간 진짜 고생 많았어요. 수고했어. 이제 아들을 만날 시간이에요. 있냐? 어? 왜 실실 속이고 있어? 아니 나 걱정 지금 입은 웃고 있지만 지금 속으로는 되게 걱정돼요 뭐. Nope. 눈빛이 웃고 있는데 지금. 아니 야 근데 이 기대감은 숨길 수가 없네요. 내 아니, 걱정은 안 해요? 아 걱정하고 있어요. 진짜로 걱정하지 마요. 무서워 죽겠어. 아 지금 죽여가지고 너무 아파. 죽었다 깨나도 이걸 모를 것이다. 여보 저 맹장 수술 했어. 빨자 하나 두 오빠 그 밑에서 찍지 말고 이쪽에서 찍어 옆쪽. 네네 이쪽이 잘 나와. 아 웃으면 안 되지. 진지하게 갑시다. 내가 이렇게 할게요. 자 화이팅. 어떡해. 어 마지막이야? 여보 화이팅. 어 뭐야 나 어떡해. 화이팅. 잘할 수 있어. 무서워. 들어가실게. 네. 네? 네. 잘 가. 살아봐. 진정한 엄마의 모습. 처음 앉아봤어. 응? 수술하고 처음 앉아봤다고. 아, 얼굴이 허리를 필 수가 없네. 아기를 보러 가야 되는데 응. 소변줄에 소변이 안 나와서 또 시간이 미뤄졌어. 아이한테 한마디 해주세요.
배두라. 우선 나 좀 살고 보자. 넌 잘 먹고 있지? 아니, 아니 지금 너무 지금 아이 뭐다 진짜 처음 봐. 맨정신에 처음 봐요. 어디 여기? 여기 오른쪽 여기. 자 이제 아이 처음 보이는 거죠? 네. 수술실 말고. 네. 수술실에선 잘 기억이 안 나요. 과연? 과연 그는 눈이 쪽 찢어졌을 것인가? 쌍꺼풀이 있을 것인가? 누구의 유전자 더 셀 것인가? 과연 언뜻 본 바로는 지금 코는 오빠 닮은 것 같은데. 굉장히 실망한 듯한 말투다. 그래서 걱정이야 지금. 어떻게 말해? 이렇게 이마의 점은 뭐예요? 뭐예요? 점. 귀여워. 뭐야? 오빠 닮은 것 같은데? 잘생겼다는 뜻이야? 아니. 아들이 신기한 엄마. 하는 거야 이. 지금. 지금이 가장 예쁠 때야. 이제 넌 뒤졌어. 펼쳐. 여보, 나 아들 보러 가는데 기분을 말해주세요. 즐거워요. 어제보다 예뻤으면 좋겠어요. 얼굴이 계속 변한다고 하니까 기대를 해보겠죠 뭐. 처음 볼 때 우리 빵 터졌어. 눈이 걱정이에요 진짜. 어, 여보, 어 근데 여보 오늘 헤어스타일 약간 바다 같은데. SES 뭐야? 3일 동안 머리 못 감아서 그래. 떡져가지고 완전 바다 같아 진짜. 저 뒤에 의사 선생님 보고. 쳐다보지 말아야지. 저 뒤에 음악 좀 깔아줘요. 어? Nope. 맞다. 오빠 전봐. 웃지마 진짜. 왜 웃어? 웃기냐? 진짜? 나 안 웃겨? 아 웃기긴 웃겨. 아니 태어나서 빵 터뜨리네. 야 근데 얘 계속 자냐? 한 번은 눈 뜬 걸 볼 줄 알았는데. 귀여워. 진짜 얼마나 조그만 거야? 응. 비교샷. 머리 크기 비교샷. 와, 와 주먹만 해 지금 머리. 너무 작아. 귀여워. 오. 드나요? 눈 뜨나요? 엄마 아빠 보나요? 눈 뜨나요? 눈 뜨나? 눈 떠봐. 눈을 보고 싶은데. 얘가 지금 화면보다 실물이 더 귀엽습니다. 엄마가 지금 변화버렸어요. 너무 안타까워서 그래. 화면빨이. 뜨려고 하다 말아. 계속 뜨려고 하다 말아. 보지 마. 눈을 떠봐 한 번만. 천천히. 그래서 상처는 오늘부터 가서 샤워하시고. 그다음 여기는 피지꺼기 붙어 있는데 테이프 저희가 일부러 교환 안 했거든요. 왜냐면 빼면 딱지가. 수원 잘하시죠. 선생님 감사합니다. 수원 잘하시고. 아닙니다. 선생님 감사해요.